fancy를 보시면요. fancy. 장식이 많은. 그렇다면 화려하겠죠. 장식이 많고 화려한 것을 의미합니다. 장식이 많은. 화려한. plain은 꾸미지 않은. plain. 꾸미지 않은. fancy에 반대되는 개념이죠. plain. 꾸미지 않은. 그래서 fancy는 장식이 많은. 화려한. 그만큼 비싸지겠죠. 값비싼. 고급이겠죠. 고급의. 값비싼 또는 고급의. a fancy case. 장식이 많은 케이스. 화려한 케이스. a fancy case. 화려한 케이스이고요. fancy restaurants. 고급 레스토랑들. fancy restaurants with fancy prices. 비싼 가격의 고급 식당들. fancy food. 고급 음식. fancy food. a fancy hotel. 고급 호텔. a fancy hotel. 고급 호텔.